비중격이 휘어져 있어서 공기의 흐름에 방해를 받아서 나타나는 코골이 같은 경우는 실제로 외과적 시술을 통해서 비중격을 바로 잡거나 틀어진 것들을 바로 함으로 인해서 코골이를 치료하시는 분들도 있고요. 그리고 계절적으로 내가 건조하거나 뭔가 추워지는 계절이면 코골이가 심해지시는 분들은 이 코 안에 있는 농, 어떤 염증 사항들을 빨리 개선해 주시는 것이 제일 좋은 방법입니다. 의외로 이 얼굴은 코뿐만 아니라 눈 아래라던가 굉장히 많은 동굴로 이루어져 있습니다. 그래서 우리가 동굴을 들어가면 바람 소리가 밖에 있을 때보다 크게 들리기도 하고 뭔가 이상한 소리가 들리기도 하잖아요. 그런데 이 얼굴에 수많은 동굴들이 뭔가에 차 있거나 농이 차 있어서 들어가는 바람이 있는데 제대로 나오는 경로가 없는 경우는 소리가 더 크게 나는 경우가 있으니까 이럴 때는 내 농이라던가 어떤 염증 사항들을 어떻게 개선해 나갈 수 있는지에 대한 치료 접근하시는 게 좋을 것 같습니다.